แห่งนี้ ละนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีสีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชน ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ ของวัดหนองก๋ายนี้ สามสถานี สามคลื่นความถี่ ควบคุมตังโซนเหนือ และก็โซนตังสะเมิง ตลอดจ๋นตังเจียงฮาย แล้วก็สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว แล้วก็วิทยุออนไลน์ ตางเฟซบุ๊กไลฟ์สด สถานีของวัดฝายหินและวัดวังสิงห์คำ อยู่ในเวลานี้ ก็ต้องขอกราบขอบพระคุณ ในเมตตาบารมีของต้านผู้อำนวยการ ตลอดจ๋นตางเจ้าหน้าตี้ ช่างเทคนิค ทุกๆ สถานี ทุกๆ ท่านทุกคนตวย ตี้ได้เมตตาถวายเวลาและควบคุมก๋านกระจายเสียง ออกอากาศหื้อญาติโยมได้ฮับฟัง พร้อมกั๋นนี้อนุโมทนาขอบคุณญาติธรรม FC แฟนรายก๋าน ป้อออกแม่ออกศรัทธานาบุญทุกท่านทุกคน กู้ตี้กู้ตางเน่อ ตี้ได้ติดต๋ามฮับฟังรายก๋าน บ่เต้าแต่นั้นได้โทรศัพท์เข้ามาร่วมในรายก๋าน ตี้สำคัญได้มาเยี่ยมมาเยือนมาแอ่วหากั๋น เถิงตี้วัดวังสิงห์คำ ขออนุโมทนาขอบคุณทุกท่านผ่านตางรายก๋านนี้ตวย รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ปบปะกั๋นตึงวันตึงวันกู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมง เป๋นประจ๋ำทุกวัน ไม่เว้นวันหยุดราชการ อย่างตี้ต้านอาจ๋ารย์พระครูสมุห์ วิศวัฒน์เปิ้นว่า สถานีคลื่น 104 ของวัดฝายหินและในเครือข่าย จะดับลงก็ต่อเมื่อไฟฟ้าดับ นอกนั้นเปิดตลอด ญาติโยมก็ได้ติดต๋ามฮับฟังกั๋นตลอดเน่อ วันนี้เวลานี้ 6 โมงป๋ายแล้วเน่อ ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ตื่นกั๋นได้ ลุกกั๋นได้แล้ว แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มาเถิงแถมแล้ว ป๊นไปผ่านไปแหมวัน วันนี้เป๋นวันใหม่ ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า เปิ้นตื่นเจ๊าเปิ้นไปเก็บเอายอดมันไป ไอ้หมู่ลุกขวายบ่ได้กิ๋นอะ กิ๋นกะเก๊ากะเค็ดมันปู้นเน่อ ลุกมาทำภารกิจกิจวัตรส่วนตั๋ว ล้างหน้าล้างต๋าแปรงฟัน ปฏิบัติกิจต่างๆ ไหว้พระสวดมนต์ เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ ตี้จะปฏิบัติกิจต่างๆ ในวันนี้ และตี้สำคัญก็บ่ควรลืม ตรวจสอบตั๋วเก่า ตรวจจิตตรวจใจ๋ ในช่วงตี้ผ่านมา ในวันตี้แล้ว คือตะวา มาจ๋นเถิงตี้เฮาตื่นมาวันนี้ ก่อนตี้จะปฏิบัติภาระหน้าตี้ ก็ลองหลับต๋าทำจิตภาวนา แล้วก็ย้อนเถิงว่า เออ ตะวาป๊นไปละ เยียะหยังพ่อง ถ้ามันเป๋นส่วนตี้ดี ก็หื้อเสริมเติมเพิ่มดีขึ้นเรื่อยๆ เติมหื้อได้นักเต้าใดก็ดีเต้าอั้น อันไหนตี้มันผิดมันพลาดไป แก้ไขปรับปรุงได้ ไม่มีใครจะทำได้นอกจากตั๋วเฮา องค์พระผู้มีพระภาคเจ้า ครูบาอาจ๋ารย์นักปราชญ์ราชบัณฑิต เปิ้นก็เพียงแต่ชี้แนะชี้นำ บอกหนตาง บอกวิธีก๋านต่างๆ ส่วนจะเอาบ่เอา ปฏิบัติบ่ปฏิบัติ อยู่ตี้ตั๋วต้านตังหลาย อยู่ตี้หมู่เฮาตังหลายนี่แหละ เฮาไปโฮงยา ไปหาหมอ หมอก็จะบอกว่า เออ ใค่หาย ใค่อยู่สุขสบาย หื้อปฏิบัติจาอี้เน่อ หมั่นกิ๋นอาหารตี้เป๋นประโยชน์เน่อ ออกก๋ำลังเน่อ แต่ผู้ปฏิบัติคือเฮา หมอบอกหื้อ ถ้าเฮาเยียะต๋าม เฮาก็ปลอดภัยไป แต่ถ้าเฮาบ่ปฏิบัติต๋าม ก็ฮับโรคภัยโรคกรรม ฮับกรรมฮับเวรกั๋นไป ฉันใด พระธรรมเตสนา หรือสาระคติธรรมต่างๆ พระผู้มีพระภาคเจ้าเฮาเป๋นผู้ พระองค์เป๋นผู้ค้นคว้า นำมาเสนอ นำมาชี้แนะ บอกกล่าว หื้อเหล่าพุทธศาสนิกชนของพระองค์ได้ฮู้ ครูบาอาจ๋ารย์ก็ได้สืบทอดมา แล้วก็นำมาเล่ามาชี้แจ๋งชี้แนะ ถ้าเฮาปฏิบัติต๋ามนั้น เฮาก็จะปบแต่ความสุข ความเจริญ สุขก๋ายสุขใจ๋ แต่ถ้าฟังเข้าหูซ้ายออกหูขวา บ่ปฏิบัติ เฮาก็ฮับกรรมอย่างต่างๆ ตี้เฮาทำลงไป นี่คือหัวใจ๋หลักก๋านของก๋านฟังเตสน์ฟังธรรมก็ดี ฟังสาระหยังก็ต๋ามเน่อ และตี้สำคัญ จะไปละไปลืม ประพฤติวัตรปฏิบัติธรรม น้อมนำเอาหลักศีลหลักธรรมมาปฏิบัติ ฮักษาก๋ายวาจาใจ๋ของตนหื้อดี ก็จะทำหื้อเฮามีความสุข สุขตึงก๋าย สุขตึงใจ๋ ตั๋วเก่าก็มีความสุข ครอบครัวก็มีความสุข ไปจ๋นเถิงประเทศชาติบ้านเมืองและในโลก ก็จะบังเกิดซึ่งสันติสุขขึ้นเน่อ ขอฝากไว้กับญาติโยมศรัทธานาบุญเฮาต้านตังหลายตวย ในช่วงนี้ อากาศก็เริ่มจะแปรปรวน ธรรมชาติก็เริ่มจะหวั่นไหวเน่อ อย่างตะวาถ้าไปดูข่าว ฮู้ข่าวก็มีอย่างแผ่นดินไหว โอ้ ไหวเจือตวย จะเป๋น 10 กว่าเตื้อก้า หนักขึ้น หนักขึ้น 4-5 ริกเตอร์ก็นี่ ก็ทำหื้อฮู้คิงไปทั่ว จุดศูนย์กลางก็อยู่บ่ไก๋เน่อ อยู่ลำปางนี่ อี่ป้ออี่แม่ตี้ตะวาเนี่ย เออ อะหยังเฮือนกูหยังยึงยั่งยึงยั่ง มันนั้นก็บ่ต้องตกใจ๋ แผ่นดินไหว ในช่วงเนี้ยลองสังเกตผ่อ ธรรมชาติเริ่มจะเอาคืน ธรรมชาติเริ่มจะแปรปรวนแล้วก็ลงโต้ษละ อากาศก็บ่ค่อยบริสุทธิ์ ไปตี้ไหนก็ต้องใส่หน้ากาก สวมหน้ากาก หายใจ๋เข้าไปก็เป๋นพิษเป๋นภัย ตังฤดูน้ำหลากก็หลากหลาย เขื่อนทลาย ภูเขาถล่มเนี่ย ลมมาก็แฮง เริ่มจะหนักขึ้น หนักขึ้นเน่อ ฝากไว้ตวย น่ากลัวเหมือนกั๋น แต่ว่ากลัวในตี้นี้ก็คือ เฮาก็ต้องพยายามปรับตั๋ว ปรับหยังเฮาตวย เปิ้นบอกว่าธรรมชาติอะไรจะเกิดมันก็เกิด อะไรจะดับมันก็ดับ เฮาไปฝืนเปิ้นบ่ได้ ฉะนั้นเพื่อความบ่ประมาท ก็จะไปละไปลืมเอาศีลเอาธรรม หมั่นจ๋ำศีลกิ๋นตาน บำเพ็งภาวนาไป เพื่อวันนั้นมาเถิง เฮาก็จะบ่ต้องได้เสียใจ๋กั๋นเน่อ ด้วยความเป๋นห่วงก็ฝากไว้จากตางรายก๋านมรดกธรรมกำเมืองในเจ๊าวันนี้ วันนี้ก็มาฟังกั๋นต่อในเรื่องของนางนวลคำ ตี้ตุ๊เจ้าได้น้อมนำมาเตสน์เตสนาหื้ออี่ป้ออี่แม่ได้ผ่านไปฟังไปกั๋น ผ่านไปหกเจ็ดต๋อนละ ก็บางวันก็สุขภาพแย่เน่อ ก็เลยต้องเอาเป๋นเทปไปแตนพ่อง แต่รายก๋านธรรมะบ่ขาดนะ แต่ว่าบางวันมันอาจจะมีเทปเข้ามาแตนพ่อง อย่างวันสองวันก่อนก็ปฏิบัติศาสนกิจกั๋น ช่วงนี้ก็ภารกิจก็นัก ศาสนกิจก็หลาย ร่างก๋ายก็บ่ค่อยจะเต๋มร้อย ทั้งๆ ตี้ใจ๋เกินร้อย กึ๊ดเติงหาอยากจะเตสน์หื้อฟังสดๆ แต่บางเตื้อร่างก๋ายมันบ่ไหว ก็เลยอาจจะขาดไปพ่อง วันนี้ก็มาฟังกั๋นต่อ ในต๋อนตี้แล้ว อันเป๋นต๋อนตี้ 7 ก็มาเถิงตี้โพธิสัตว์เจ้า ตึงสองปี้น้อง ได้มาปบมาปะกับลูกสาวของพญาเจ้าเมือง คือเมฆาวดี ตี้ถูกนกหัสดีลิงย่วม ปุ้นไปตกก๋างป่า สองปี้น้องคือสุรเมฆะ แล้วก็ทัสสะวรกุมาร ได้มาปบมาปะเข้าใส่ แล้วก็ได้เอายาติ๊บใส่หื้อเมฆาวดี นางก็ปิ๊กฟื้นขึ้นมา แล้วก็สอบถามเรื่องราวต่างๆ กับสองกุมาร ตึงสองก็ได้บอกกล่าวหื้อฟังว่าตี้มาตี้ไปเป๋นจาใด จากนั้นเมฆาวดีก็จวนเอาตึงสองไปบ้านไปจอง คือเมืองพันธุมตินคร ก็ปากั๋นไปจ๋นกระทั่งบัดนี้ไปเถิงนี่ในบ้านในเมืองละ ป้อพญาพันธุมตินครได้หันลูก ก็ดีอกดีใจ๋ จากนั้นก็สอบถามตี้มาตี้ไปมันเป๋นจาใด ตังเมฆาวดีก็เล่าเรื่องราวต่างๆ หื้อป้อพญาพันธุมติราชได้ฟัง ป้อพญาก็ดีอกดีใจ๋ ตี้ได้หันลูกปิ๊กคืนมาสู่อ้อมอกอ้อมใจ๋ จากนั้นก็ถามตึงสองกุมารว่าเป๋นใผ อยู่ตี้ไหน จื้อหยังลูกเต้าเหล่าใผ ตึงสองกุมารก็ สองคนก็เล่าเรื่องราวต่างๆ หื้อกับพญาพันธุมติได้ฟังว่า โอ้ ข้าพเจ้าตึงสองอยู่ปู๊นเมืองกุสาวดี เป๋นลูกของป้อเศรษฐี แต่ว่าวิบากกรรมมาฮอดมาเติง แม่ก็ต๋ายละ ป่อยหื้อผู้ข้าตึงสองเนี่ยเป๋นกำพร้า แรกเริ่มเดิมที ป้อก็ฮัก แต่อยู่มาบ่เมินบ่นาน ป้อก็กั๋วว่าข้าบาทตึงสองจะเศร้าจะเหงา ประกอบกับบ่มีใผจ้วยก๋านจ้วยงาน ป้อก็ไปเอาแม่ใหม่มา แรกเริ่มเดิมทีก็อู้ดี อุ้มหอบปกขัดสีอย่างดี แต่เมินเข้าเมินเข้า เปิ้นก็มีลูกขึ้นมา แล้วก็ป๋ายบ่ปอ ความภายในจิตใจ๋ตี้มันดำก็เริ่มออกมากำน้อยกำน้อย เมินเข้าเมินเข้าก็เริ่มหนักขึ้นหนักขึ้น หื้อกิ๋นข้าวพ่อง บ่หื้อกิ๋นข้าวพ่อง เฆี่ยนตี๋ บุบตี๋ ดุด่าอยู่ตึงวัน จ๋นสุดท้ายข้าบาทเจ้าตึงสองทนบ่ไหว ก็ปากั๋นสองปี้น้องมาเอาตังหน้าเป๋นไป เดินต้าเดินตางออกบ้านออกจองออกเมืองเอาตังหน้าไป จ๋นกระทั่งมาปบมาปะใส่หนองคำหนองใหญ่ ตลอดจ๋นได้ปบได้ปะสิ่งศักดิ์สิทธิ์ ของติ๊บของวิเศษตี้เตปาอาฮักเปิ้นดลบันดาลหื้อ แล้วก็ไปปะใส่แม่ยักษ์ คือตึงสองก็เล่าเรื่องราวตี้ผ่านมา จ๋นกระทั่งมาปบมาปะใส่กับเมฆาวดีลูกสาวของป้อพญาตี้ถูกนกย่วมไป แล้วก็ได้จ้วยเหลือจุบฟื้นคืนชีพขึ้นมา ในต๋อนตี้แล้วได้เตสน์เตสนามาเถิงตี้นี่ เวลาหมดลง วันนี้เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟัง พระธรรมเตสนาเรื่องนางนวลคำในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต ปัฏฐายะ พันธุมะติราชา สุระเมธัสสะ รัจจัง นิยา เตวะตาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันนั่งเฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่า ตะโต ปัฏฐายะ ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ตะโต ปัฏฐายะ แรกแต่นั้นไป ไปหน้าบ่เนิ่นจ๊าเหิงนาน ต้าวผู้บานพันธุมติราช ป้อนางน้อยนาฏเมฆวดี ผู้ทรงสรีผาเสริฐวรรณะเลิศเอาใจ๋ ก็คะนิงในใจ๋จอดเถิงสองยอดกุมาร ตังนางนงคราญลูกเต้า ว่าควรเป๋นเก๊าปาลา ก็หื้ออุสสาภิเษกอดิเรกมงคล ยกใจ๋ต๋นปี้เก๊า คือว่าเจ้าสุระเมธา หื้อเป๋นพญา ได้ผาบดาวนั่งแต้นเต้าเสวยเมือง หื้อนางบุญเรืองยอดซอยงามจื้นจ้อยเมฆวดี เป๋นมเหสีเตียมบาทนั่งฮ่วมอาสน์เสวยรมย์ หื้อสายอุดมหนุ่มเนา คือว่าเจ้าทศวรา หน่อปุทธาต๋นองอาจ หื้อเป๋นอุปราชแกมเมือง ก็มีหั้นแลนา ตามัทธังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระปุทธเจ้าต๋นเป๋นครูแก่โลกหั้นอา พวกบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนาว่า ตะโต โส พันธุมติราชา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนพญาพันธุมติราช คะนิงขวาดใจ๋หมาย ใคร่หื้อสองจายปี้น้องได้นั่งห้องเสวยสี สืบปุรีแตนแต้นเป๋นหลักแก่นแกมเมือง หื้อรุ่งเรืองแผ่กว้างจุมไพร่อ้างเจยบาน ก็มีราชองค์ก๋านหื้อเป่าไปทั่วดาวปารา หื้อประจาไพร่ไตฮู้แจ้งไขว้สัญญา จุ่งว่าจุ่งรีบดาเครื่องเล่น อย่าได้เว้นญิงจาย เต้าจักถวายยศใหญ่สมบัติไขว้ตังเมือง หื้อจายเรืองบุญ หื้อจายบุญเรืองผู้ปี้ได้มา นั่งตี้เป๋นขุน ส่วนว่าหื้อ ส่วนเจ้าต๋นบุญผู้น้อง หื้อได้นั่งห้องอุปราชา หื้อราชธิดาน้อยนาถวรรณพิราชเมฆวดี เป๋นเตวีปี้เก๊า นั่งอยู่เฝ้าหอใจ๋ จุ่งหื้อคนในอำมาตย์ตังไพร่ราชญิงจาย รีบผันผายมวลหมู่ไปเล่นอยู่กิ๋นปอยต๋ามแนวฮอยฮีตเก๊า ตี้กลางขวงลาน เจ้าลานหลวง คนปั้นปวงตั๋วดาวฮู้แจ้งข่าวสัญญา ต่างโสมนัสสาสนาจื้นยาว โห่ฮ้องเศร้าเนืองนัน กั๋นเถิงวันมาไขว้คนน้อยใหญ่ญิงจาย ต่างผันผายไต่เต้าไหลหลั่งเข้าวังหลวง ปอเต๋มขวง เปรมขวงขวงเต้าเสียงสะเศร้าเนืองนัน เล่นม่วนกั๋นจุอย่างต๋ามใฝ่อ้างใจ๋ หุมพ่องก็สุมผ่อฟ้อน พ่องก็คอนต่างซอ พ่องยกยอดวงดอกตังเข้าตอกพระพาย พ่องก็หมายมาเอจุจ๋า หยอกอู้กำใหญ่ปี่ เสียงใสมีก้องตังปาด ก้องมองเซิง อันได้เปิงจักเล่นเขาบ่เว้นสักอัน เสียงนั้นเนืองนันคละคลื่นดั่งจักฟื้นธรณี กั๋นยามดีมาฮอดเต้าเจ้ายอดพันธุมติราชา ก็อุตสาภิเษกอติเรกมงคล ยกจายโตนปี้เก๊า คือว่าเจ้าสุรเมฆา หื้อเป๋นพญายศยาว แตนโตนเต้าผาบเปียงใจ๋ หื้อใส่ใจ๋ ลูกน้อยงามจื้นจอยเมฆวดี เป๋นมเหสีแนบข้าง ฮ่วมเป๋นเจ้าจ๊างเสวยเมือง หื้อจายบุญเรืองน้องเนา คือว่าเจ้าทศวราเป๋นอุปราชายศใหญ่ แก๋มปี้ไทยผาบปุรี ก็มีหั้นแลนา ตะตะนันตะรัง ถัดนั้นพญาพันธุมัตติราช เตจะอาจลือจา ก็หื้อพราหมณาผู้ใหญ่เขานั่งใก้ถวายปอน ไขกำสอนสองเจ้าต๋ามฮีตเก่าโบราณ พราหมณาจารย์ผู้ฉลาดก็โอกาสกำดี ว่าข้าแด่เจ้าปุรีต๋นใหม่ ตั้งแต่ไท้สอนมา จุ่งจักดาฟังถี่ เอาเป๋นตี้สอนใจ๋ โบราณไขบอกไว้ว่าได้เป๋นใหญ่เหลือคน อย่าเมาวนประมาท อย่าได้ขาดเสียธรรม อย่าใจ๋ดำกำเศร้า ตกค่ำเจ๊าคะนิงปอง รำผิดกองเก่าเกื้อใจ๋ ใฝ่เอื้อฮีตกองเมือง ใจ๋อย่าเคืองโขดห้าว อย่าฟั่งเฝ้าใส่ตันตะกำ สตินำก่อนหน้า ผญากว่าจอมกั๋น อย่าใค่ปั่นกำหยาบ อย่าขนาบหิงสา ยังประจาไพร่ไต้ หื้อฮ้อนไหม้หมองขี มีขันติจุเมื่อ ใจ๋ใฝ่เอื้อคุณนา มีปิญาคะค้อย ฮักลูกน้อยเมียแปง ฮู้ยำแยงป้อแม่ ตังเฒ่าแก่ต๋านาย อย่าใจ๋หมายตางบาป จุ่งรีบหาบตางบุญ อย่าใจ๋โน้นตางฮ้าย อย่าได้หน่ายตางดี จุ่งรีบหนี อย่าไกลยังคนบาปใบ้ สามานหันอาจารย์นักปราชญ์ผู้ฉลาดกองธรรม ควรไขกำถาม ตี้หื้อต้านจี้กำสอน เมื่อยามนอนอยู่ห้อง มืนต๋าส่องเวียงใจ๋ พิจารณาไปค่ำเจ๊า ย่อมเตี้ยงเต๊าตี้ข้า มีเตจ๊ะแผ่กว้าง จุมไพร่อ้างเจยจม ส่วนสะหลีอุดมน้อยอ่อน เจ้นปู่หม่อนสอนมา ว่าเป๋นชายาเจ้าฟ้า อย่าปากกล้าจ๋าแข็ง หื้อยำแยงป้อแม่ ตังเฒ่าแก่ลุงอา ตังสามิกาผัวขิ้น อย่าได้ดูหมิ่นเตียนขวัญ อย่านอนวันขี้คร้าน อย่ามักด้านเถียงผัว อย่าเมามัวไม้จู้ อย่ามักอู้นินตา อย่าเจียรจาหยาบฮ้าย อย่ามักล่ายบังอำ หื้อฮู้นำ หื้อฮู้ตางนำขึ้นฟ้า ฮู้ตางปากว่าอบายมั่นคงไขว่ ใจ๋ใส่ยังก๋านน้อยใหญ่นานา อย่าหิงสาไพร่ฟ้า ตังหมู่ข้าคนใน หื้อมีใจ๋แผ่กว้าง หมั่นก่อสร้างตางบุญ อย่าทารุณหยาบจ๊า อย่าแจ้งด่าบุบตี๋ ยังต๋าสีก่อมใจ๋ อย่าเดือดไหม้โกธา ยามเมื่อจ๋ากล่าวถ้อย หื้ออู้อ่อยจ๋าหวาน หื้อหมั่นตานข้าวน้ำ วัตถุพร่ำต๋ามมีแก่เจียงจี แก่เจียงจีสะลมเจ้า เจ้าคนแก่เฒ่าจะลา คนอนาถายากไร้ อันเข้าใก้แหล่งเล็งหัน แป๋งใจ๋มันจมจื้น จกยกยื่นตานไป อยู่หอใจ๋กว้างใหญ่ จุ่งกึ๊ดใคว่เจ้าเมือง จิ่งจักรุ่งเรืองเตี้ยงเต๊า จุค่ำเจ๊าเจยบาน พราหมณาจ๋ารย์ผู้ฉลาด ก็โอกาสกำสอนหื้อส่อง ผู้ถอนเต๊าใหม่ได้ฮู้แจ้งไขว่ หลายประก๋านก็มีหั้นแลนา โสราจา ส่วนพญาต๋นใหม่ คือเจ้าหน่อไท้สุรเมฆา ก็มีอาชญาป่าวฮ้องไปไขว่ห้องปุรี คนโต้ษมีในคอกหื้อปล่อยออกวางไป สัตว์ตั๋วใดดาจักฆ่า พระเจ้าฟ้าออกเงินแตนสัตว์ในแดนดงป่า คนไปล่าเอามา คือนกนานามวลหมู่ วอกก้างอู่นางนี ตังเสือหมีใหญ่น้อย เต๊าก็หื้อปล่อยคืนหลัง หื้อปอกยังตี้เก่า ก๋างป่าเซาดงดำ เจ้าหอคำต๋นใหม่ เมตต๋าใคว่ตังเมือง คนขี้เคือง คนขี้เคืองลำบาก คนตุ๊กข์ยากอนาถา เข้ามาหาตี้ใก้ เต๊ายื่นหื้อเตตาน เงินคำขานเสื้อผ้า ตังจ๊างม้างัวควาย เข้าของหลายใหญ่น้อย เต๊าวางปล่อยยอปาน ต๋ามใจ๋ผานใคร่ได้ บ่เว้นไว้อันใด เสี้ยงหรือไปสะอาสา เถิงเขตดาวนานา ก็มีหั้นแลนา ตี้นี้จักวรรณนา จะเล่าเถิงปู่เฒ่าเศรษฐีกับนางอรดี อันเป๋นแม่น้าผู้มีใจ๋หยาบจ๊า สามานอยู่สถานตี้แห่งห้องคงเขตต้องกุสวดี มันได้ด่าตี๋ค่ำเจ๊า ยังสองเจ้าคำจาย สองบุญผายปี้น้อง ตุ๊กข์โศกต้องตังวัน จิ่งปากั๋นหนีพรากออกไปจากเกหา หลงเข้าดงนาป่าไม้ ดังกล่าวไว้ปายหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนา ว่าตาโต อุโภ กุมารา เกหา นิคคมิตวา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ผู้ข้านิ่งหมายใฝ่อ้าง จักสร้างญาณกว้างปารมี ส่วนเศรษฐีปู่เฒ่า อันเป๋นเจ้าเงินคำ มากหนานำบ่ผ่อน ตั้งแต่ก่อนเมินมา กั๋นสองบุตตาปี้น้อง ตุ๊กข์โศกต้องถนัดใจ๋ ได้หนีไก๋พรากหน้า หลงเข้าป่าดงไพร แต่นั้นไปไปหน้า บ่เนินจ๊าเหิงนาน วิบากหาญนักใหญ่ ก็มาฮอดได้ เศรษฐีเงินคำมีแต่ก่อน ก็ฮู้ผ่อนสูญหาย ฝ ฝูงงัวควายจ๊างม้า มีเป๋นต้าเดิมอ่อน พ่องโจ๋รหล่อนลักกว่า พ่องเสือล่าปาไป พ่องหนีไก๋จากคอกบ่ปิ๊กปอกคืนมา สัตว์นานาน้อยใหญ่ ล้มต๋ายไขว้ตังวัน พ่องก็เอากั๋นหนีกว่าเข้าสู่ป่าดงรี เมินหลายปี๋แต๊เล่า เศรษฐีเฒ่าบกบาง จุมเล่มส่างน้อยใหญ่ เกยเต๋มไขว้เงินคำ มีหนานำกองก่อ บัดนี้ผ่อหายสอย มีแต่หอยตี้ไว้ เงินบาทใดหรือมี เงินคำหนีเจียรจาก เข้าของพรากเสียต๋น ของมงคลแต่ไท้อยู่บ่ได้หายหนี ปู่เศรษฐีผู้เฒ่ามองหม่นเศร้าเคืองกา ญาติกาปี้น้องตังเปื้อนป้องสหาย มีมากมายแต่ก่อนก็ลี้ซ่อนหนีไก๋ บ่มีใผจ้วยกำ ดังตกน้ำก๋างเปลว ดังอยู่คนเดียว ก๋างเถื่อนบ่มีเปื้อน ปอสองยินขี่หม่องไม้มาด ตุ๊กฮ้อนปาดเหลือหลาย ปี้น้องหายพรากข้าง เปื้อนป้องห่างไก๋โสง ลวดปาเอาโถงไต่เต้า แอ่วเข้า ขอเข้ามากิ๋นเป๋นอาจิณจะใจ๋ บ่ได้ขาดวันใด ข่าวลือไปฮอดดาว กำลือสาวเถิงหู ว่าต๋นบุญจูเต้าไทยแห่งเมืองใหญ่ พันธุมติปุรี เมตต๋ามีหลายแล เข้าของแผ่เตตาน แก่คนผ่านยากไร้ บ่หื้อได้เคืองกา คนอนาถาเฒ่าเฒ่า บ่ว่าอยู่ดาวแดนใด ไหลกั๋นไปบ่ขาด เขาเปิ้งพระบาทสมปาน เต้าหื้อตานจุผู้ ยกปั๋นกู้ยิ่งใจ๋ แม่นใจ๋หมายใคร่ได้ยังเครื่องใจ๊นานา เจ้าปาลาใจ๋จื้น ยกยอยื่นต๋ามมีปู่เศรษฐี กึ๊ดฮอดคะนิงสอดตางไก๋ มันไขบอกเล่าแก่นางบาปเศร้าอรดี ว่าควรเฮาหนีจากห้องไปสู่ท้องแดนไก๋ บ่มีใผจักฮู้ยังตี้อยู่เล่ารา ก๋านบุญมารอดไก๋ เฮาเตี้ยงได้เป๋นดี เข้าของมีบ่ผ่อนดังเมื่อก่อนเดิมอ่อน เฒ่าผมปอนบาปใบ้ เฒ่าถอยไร้ต๋าเพลีย ก็ปาเมียบาปกล้า กับลูกหล้าจายเดียว ชมชะเหลวสะอาด จื้อรัตนนาถกุมาร จากสถานแห่งห้องคงเขตต้องเมืองต๋น ไปสู่หนตางดาว อันอยู่ดาวแดนไก๋ คือเวียงใจ๋ใหญ่กว้าง แห่งเจ้าจ๊างพันธุมติราจา เปื้อทูลสาขาบไหว้ขอเครื่องใจ๊เงินคำ ตวยต๋ามกำเล่าอู้ ได้ฮอดเถิงหูนั้นแลนา โสปิ โข ปะนะ เศรษฐี ส่วนปู่เฒ่าเศรษฐีกับนางอรดี บาปกล้าและลูกหล้าจายเดียว ออกเดินเตียวละพรากหนีไปจากเมืองต๋น อดเตียวหนจะใจ๋นับอันได้หลายวัน ก็เอากั๋นไปฮอดเถิงเมืองยอดพันธุมติปุรี หันคนมีมากเต้าไหลหลั่งเข้าในเวียง ได้ยินเสียงเขากล่าวว่า ต้านเต้าผู้บานมักอวยตานหลายแล บ่เว้นแว่คนใด หื้อต๋ามใจ๋ใคร่ได้เงินบาทไต้คำขา ตังวัตถาแผ่นผ้า ตังจ๊างม้างัวควาย กั๋นใจ๋หมายออกปาก เต้าไท้หากย่อปัน เขาจากกั๋นตังหมู่ เสียงสะสู่สะสนพ่องก็โหน ปิ๊กปอกปาถุงออกเป๋นสาย พ่องสะปาย พ่องหาบ พ่องขนาบกับแอว พ่องเป๋นแถว เป๋นถอย นับอันหลายร้อยกะนะนา พ่องปุงมาเถิงใหม่ เล่นสะใสจอมหลัง เข้าไปยังตี้ไกล ตี้เต้าไท้อวยตาน ก็มีหั้นแลนา เศรษฐีหันผู้เฒ่านางบาปเศร้าอรดี ปีติมีจื้นสู่ ก็จอมหมู่ไปปัน มันเล็งหันลูกเต้า คือลูกเก๊าสุรเมฆา กับทศวรา ผู้น้องได้นั่งห้องเป๋นพญา บ่สังกาสักหยาด บ่กึ๊ดขวาดสันใด ก็เข้าไปตี้ไกล นบน้อมไหว้ทูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเกล้าปุรี ข้าเครื่องขี่หลายแหล่ ได้มาแต่เมืองไกล ย้อนเข็ญใจ๋ยากไร้ ฮ้อนเดือดไหม้เหลือหลาย ปี้น้องหายพรากข้าง ตกเปลี่ยวว่างกลางหน เต้าสามคนป้อแม่ลูก ตุ๊กต้องถูกหลายอัน จึงปากั๋นมาไหว้ ขอพระบาทไท้บุญจู ได้อินดูผู้ข้า ปั๋นเสื้อผ้าอาหาร เงินคำคานเครื่องใจ๊ ต๋ามเต้าไท้หันเปิงแลนา นิทธิตัง ขีญาสัง วรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางนวลคำ ต๋อนตี้ 8 ก็บังคมสมเร็จเสด็จ ญาติโยมตังหลายได้ฮับฟังนางนวลคำ อันเป๋นต๋อนตี้ 8 ก็จบปริปุณณังไปแถมต๋อนนึ่ง เรื่องราวเนื้อหาสาระธรรมตี้ได้น้อมนำมาเตสน์หื้อต้านตังหลายได้ฮับฟัง ก็เป๋นเนื้อหาสาระตี้ฟังแล้วเฮาก็เก็บแกะกรไกเอาไปใจ๊ปฏิบัติในก๋านดำเนินจีวิตประจ๋ำวัน ซึ่งในต๋อนนี้ เศรษฐีอันเป๋นป้อของสุรเมฆะและทัสสวรกุมาร ตี้ได้ลงคั่งไคล้อยู่กับแม่น้าคืออรดี แล้วก็ลูกบ่าวแหมต๋น ลูกกับเมียใหม่ หลังจากตี้ขับไล่ดุดาสองกุมารโพธิสัตว์เจ้าไป จากนั้นมาความเป๋นอยู่ก็เริ่มร่อยหรอลงไป ทรัพย์สิ่งสลิงคารตี้เกยมีก็หมดเสี้ยงไป สิ่งสัตว์ตี้เกยเลี้ยงดูปู๋เสื่อก็หนีไปพ่อง หายไปพ่อง เปิ้นลักเปิ้นหยังไปพ่อง จ๋นสุดท้ายจากเศรษฐีกลับก๋ายเป๋นคน ยาจกล่ะ กลับก๋ายเป๋นคนขอตาน บัดนี้ฮู้ข่าวว่าตี้เมืองพันธุมตินคร พญาเจ้าเมืองเปิ้นใจ๋บุญสุนตาน ยังบ่ฮู้ว่าเป๋นลูกของตั๋วเก่าเตื้อ ได้ไปเป๋นเจ้าบ้านเจ้าเมือง ปากั๋นดั้นด้นไป นึกว่า เออ เฮาไปไก๋จาอั้น ใผตึงบ่ฮู้จักเฮา พอไปเถิง ก็หันเปิ้นปี้น้องจาวบ้านเปิ้นเข้าออกเข้าออก เปิ้นกิ๋น เปิ้นไปฮับตาน ต๋ามตี้เปิ้นองค์ ต๋ามตี้พญาเจ้าเมืองเปิ้นตาน ก็ไปป๋อมตวยเปิ้นเข้าไป ในต๋อนนี้ก่ำลังไปยกมือไหว้สาหั้น แล้วก็อาจจะฮู้แล้วก็บ่ฮู้ เดี๋ยวก้อยฟังในต๋อนต่อไป ไปยกมือไหว้ลูกละ ขอโผดผายใหญ่บุญ มอบเสื้อผ้า มอบข้าวของสัมปติหื้อกำเต๊อะ ข้าลุกจากไก๋มาเป๋นคนตุ๊กข์คนจ๋น เรื่องราวจะเป๋นจาใดก้อยติดต๋ามถ้าฟังไปว่าสุรเมฆะและทัสสวรกุมารจะจ๋ำได้ก่อ แล้วจะเอาหยังหื้อป้อ แล้วเรื่องราวจะเป๋นจาใดก้อยถ้าติดต๋ามไปเน่อ อันเนี้ยญาติโยมตังหลาย ก๋านเป๋นอยู่ในครอบในครัวเนี่ยเป๋นสถาบันหลัก บางเตื้อก็อยู่ตวยกั๋น ผัวแก้วเมียแสงกั๋นอยู่ แต่บางเตื้อก็เมียต๋ายละพ่อง ผัวไปเอาใหม่ หรือว่าผัวต๋ายละพ่อง เมียไปเอาใหม่ แล้วก็ถ้ามีลูกตวยกั๋นเนี่ย มันจะเป๋นปัญหาป๋มด้อยกับลูกหลาน แต่ถ้าใจ๊หลักธรรมเข้ามา อยู่ตวยกั๋น อบรมกั๋นไป แนะนำพร่ำสอนกั๋นไป มันก็บ่มีปัญหา แต่มันเป๋นไปยากพ่อง ลูกเมียน้อยจะฮักลูกเมียหลวงเต๋ม 100 มันก็คงบ่มี ก็อาจจะมีสัก 90 ก็ยังดีนะ อันตี้บ่ฮักบ่สนเหียเลย มีกะเรื่องกะราว อันนั้นอยู่ตวยกั๋นบ่ได้ อันนี้ก็ฝากไว้เน่อ กับญาติโยมสาธุชนเฮาเจ้าข้าตังหลาย ฟังแล้วก็นำไปกึ๊ดพิจารณาเอาไปใจ๊ จาใดก็ต๋าม จะลูกเมียใหญ่ จะลูกเมียหลวงเมียน้อย ลูกใผจ้างมัน ก็เกิดมาเป๋นมนุษย์ฮ่วมจาติเหมือนกั๋น บ่ต้องไปแบ่ง บ่ต้องไปโลภโมโทสัน ถึงแม้นว่ากั๋วเปิ้นจะแย่งข้าวของสัมปติ มันก็บ่ใจ้ของเฮาสักอย่าง วันนึ่งเฮาก็ต้องจากไป จะเป๋นเจ้าจ๊างมหาเศรษฐีก็จ้างเต๊อะ บ่มีใผตี้จะเอาหยังไป เพราะฉะนั้นก็แบ่งกั๋นไป ใจ๊กั๋นไปต๋ามอัตภาพ แล้วก็ตี้สำคัญนั้น หื้อมีศีลมีธรรมนั่นน่ะ ศีลธรรมนี่แหละจะควบคุมก๋ำกับหื้อเฮาอยู่สุขสบายเน่อ ฝากไว้กับทุกท่านตวย ในเจ๊าวันนี้ก็มีข่าวฝากประชาสัมพันธ์หื้อกับทุกท่านเน่อ งานปอยหลวงฉลองสมโภชเสนาสนะถาวรวัตถุ ตี้วัดพระธาตุเจ้าศรีจอมตอง หลวงปู่พระพรหมมงคล หรือหลวงว่าครูปู่ หลวงปู่ทองเฮา ก็เปิ้นได้สร้างเสนาสนะถาวรวัตถุต่างๆ โดยมีคณะศิษยานุศิษย์ ลูกศิษย์ลูกหา ได้เป๋นเจ้าภาพฮ่วมกั๋นสร้าง หลายสิ่งหลายอันเน่อ บัดนี้ทุกอย่างได้สำเร็จลงด้วยงบประมาณ 300 กว่าล้าน เปิ้นก็จะได้มอบถวายไว้เป๋นสมบัติในตางพระพุทธศาสนา เป๋นตี้จ๋ำศีลกิ๋นตาน บำเพ็งภาวนาญาติโยม งานปอยหลวงเริ่มมาตั้งแต่วันตี้ 18 19 20 21 22 เถิงวันตี้ 22 เน่อ เจิญญาติโยมไปกิ๋นฮ่วมตานเติงกับหลวงปู่ เปิ้นมีงานตึงวันตึงวันในช่วงนี้ ก็ขอประกาศหื้อทุกท่านตวย แล้วก็ในวันตี้ 6 เถิงวันตี้ 9 มีนานี้ ก็เจิญร่วมงานพระราชทานเพลิงศพตี้วัดผาบ่อง ตำบลศรีภูมิ อำเภอเมืองเชียงใหม่เน่อ จะเริ่มบำเพ็ญกุศลวันตี้ 6 และวันตี้ 9 ก็จะได้ลากผาสาทไปพระราชทานเพลิงศพตี้สุสานหลวงหายา ก็เจิญทุกท่านไปฮ่วมตวยกั๋น วันตี้ 10 15 16 17 งานทำบุญ 100 วัน หลวงปู่พระมงคลสิริ หลวงปู่ครูบาอินทร์คำ ตี้วัดไชยสถานพุทธเจดีย์เก้ายอดเน่อ ก็เจียเจิญเจริญปอนญาติโยมไปร่วมโมทนาบุญตวยกั๋น เปิ้นจะครบรอบก๋านมรณภาพของหลวงปู่ได้ 100 วันพอดี เจิญทุกท่านไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น แล้วก็ตะกี้ตี้วัดเจ็ดริน ตางต้านอาจ๋ารย์ ก็มหาวิษณุได้ฝากประชาสัมพันธ์เจิญจวนญาติโยมเนาะ ตั้งแต่วันนี้เวลา 9 โมงเป๋นต้นไป จ๋นเถิงวันตี้ 24 เปิ้นจะมีก๋านสวดหรือว่าก๋านร่ายพระไตรปิฎก ซึ่งได้นิมนต์พระเจ้าพระสงฆ์จากประเทศพม่า มาเป๋นผู้สวด หรือว่าเตสน์ปาฏิโมกข์ 3 คืน 4 วันเนาะ ตลอด บ่ได้หยุดนะ ก็เจิญศรัทธาไปฮ่วมไปฟัง เป๋นอานิสงส์ตวยกั๋นเนาะ ตี้วัดเจ็ดริน โดยทั่วกั๋น ตางวัดวังสิงห์คำก็ขออนุโมทนาบุญ ขอบคุณกับญาติโยมสาธุชนทุกท่านเนาะ สายทานสายบุญ แรงจิตกุศลของทุกท่าน ตี้ได้มาร่วมกั๋นในก๋านจะหล่อพระพุทธรูปทองคำ พระเจ้าทองคำ อันเป๋นสัญลักษณ์ แล้วก็เป๋นสิ่งยึดเหนี่ยวตางจิตตางใจ๋ ไว้ตี้วัดวังสิงห์คำ ดังตี้อาตมาภาพได้เจิญจวนญาติโยมตังหลาย ร่วมโมทนากั๋นว่า เฮาจะได้จัดสร้างจัดหล่อองค์พระพุทธรูปพระเจ้าทองคำ น้ำหนักโดยทองคำบริสุทธิ์ 108 บาท ได้ประชาสัมพันธ์เจิญจวนญาติธรรมญาติโยม ได้มาฮ่วมกิ๋นฮ่วมตานฮ่วมสร้างบารมีตวยกั๋น ก็มีญาติโยมมาร่วมกั๋นเรื่อยๆ เนาะ แล้วก็จะรับบริจาคกั๋นไปเรื่อยๆ จะไปฟั่งเบื่อฟั่งรำคาญเต๊อะ จ๋นกว่าเฮาจะได้ครบ ได้ทำพิธีหล่อ ก็จะได้ประชาสัมพันธ์หื้อญาติโยมตังหลายตวย ขออนุโมทนาบุญขอบคุณกับญาติโยมอันมีแม่อุ๊ยหม่อนคำ คำตัน อันนี้ก็แม่อุ๊ยได้นำเอาบ้านหนองแซะ แม่แฝกได้นำทองจี้หู 1 สลึงมาฮ่วมบุญ แม่โทย คำป่องฟ้า แม่ละตี ลีวีกุล แม่อำพร โสมธรรม ได้มาฮ่วมบุญกุศลตวยกั๋น นี่บ้านเปิ้นอยู่ปะตันในเวียงนี่ แม่อรพิน อมรมนตรี ขอขอบคุณป้อเสถียร ปัญญามงคล คุณวิษณุ คุณเจษฎา เทพศิริ โยมผกาพันธ์ โยมผกาพันธ์ สมเด็จ คุณสุมารี สมเด็จ แล้วก็ขอบคุณโยมณัฐนันท์ มูลพงษ์ ขอบคุณกับครอบครัว ปี้อ้ายสมบูรณ์ หลานรัก อันนี้บ้านหนองแฝก บ้านก็หนองสีแจง บ้านหนองแฝกนี่เปิ้นนำปัจจัยมาร่วมตวยเมื่อวันมาฆบูชา ขออนุโมทนาบุญกับแม่มนเทียน ปัญญาปรีชา ปี้โยมปี้พันธ์ สันคือ โยมแม่จันทร์ แล้วก็ขอบคุณป้อแสน แม่คำ ขัดแก้ว โยมปี้วิไล นวลศรี บ้านปะตัน ขอบคุณกับโยมกัญญา จันนะ เด็กชายศิรสิทธิ์ มโนสัน ขออนุโมทนาบุญขอบคุณกับโยมปี้ชมชวน แสนยามา แม่พ่อง อุตตมะ พร้อมครอบครัว ขอบคุณกับแม่ละออ สุวรรณ อันนี้บ้านป่าไผ่สันทราย แม่รัตดา มาแสง บ้านศรีบุญเรือง ป่าไผ่สันทราย ขอบคุณกับโยมอนุมาตร แสนคำลือ บ้านหนองก้นครุ ขอบคุณอนุโมทนาบุญกับคุณโยมเสาวลักษณ์ พุทธา พร้อมกับด้วยลูกสาวครอบครัว โยมบัวจันทร์ ชัยละแหง ขออนุโมทนาบุญขอบคุณกับโยมธนศักดิ์ แล้วก็น้องหญิงพริผล บ้านหนองแต้น แสงสว่างสันป่าตอง คณะศรัทธาบ้านแสงสว่างสันป่าตองเนอะ โดยแม่ชุ่มใจปัญญา ขออนุโมทนาบุญกับคุณกฤษ คุณโยมนางสาวนิชนันท์ ปีนใจ โยมกมลลักษณ์ จีรกิจบำรุง ขอบคุณโยมชันเทพ ดินแก้วเนอะ อันนี้ได้มาฮ่วมโมทนาบุญ ขอบคุณ ร่วมโมทนาบุญในก๋านจัดสร้างพระเจ้าทองคำของวัดวังสิงห์คำ ตางวัดก็ขออนุโมทนาขอบคุณตวยแล้ว ท่านใดมีเจตนาใค่ร่วมก็มากั๋นได้เด้อ ตลอด ฮ่วมกิ๋นฮ่วมตานฮ่วมสร้างไป ต๋อนนี้ก็ได้ประมาณ 29 30 บาททองคำ ก็ยังค้างแถมประมาณ 80 90 บาทอยู่เนอะ ค้างแถมนักอยู่ เจิญจวนมาฮ่วม จะร่วมเป๋นเจ้าภาพทองคำ ถ้าเป๋นวิ่น หรือว่ากำเมืองเฮาฮ้องเป๋นวิ่น กำไทยเฮาฮ้อง 1 กรัม ก็ประมาณ 1,300 กว่าบาท สลึงนึ่งก็ 5,000 บาท ถ้าบาทนึ่งก็ 20,000 บาท หรือจะต๋ามเจตนาศรัทธาเน่อ โอกาสวันเกิดกา โอกาสวันครบรอบแต่งงานกา ทำบุญ 100 วันกา 50 วันกา หรืองานมงคลต่างๆ ก็เจียเจิญเจริญปอนเน่อ สร้างบารมีธรรม จารึกจื้อไว้ในประวัติศาสตร์ในก๋านหล่อพระเจ้าทองคำโดยพร้อมเพรียงกั๋น ก็เหลือเวลาแถมบ่นักแล้วเนาะ อันจะเปิดหน้าไมค์ก็จะได้สักสายสองสาย บ่เปิดดีกว่าเนาะ ก็เดี๋ยวมันจะไปเบียดเวลาของตางสถานี ถึงแม้นเปิดก็ตึงบ่มีใผหลาย ก็ปี้น้องญาติโยมศรัทธาส่วนมากก็ฟังกั๋นอยู่ แต่บ่ค่อยได้โทร หรือบางท่านก็อาจจะติดกิจก๋านในยามเจ๊า แต่ฟังกั๋นหลวงหลายอยู่ ก็ต้องขออนุโมทนาบุญขอบคุณตวยทุกท่านเน่อ เหลียวผ่อเวลาวันนี้ก็หมดเวลาพอดี ก็ขอนำรายก๋านจากญาติโยมศรัทธาไปก่อนเนาะ ก็ปะกั๋นในวันต่อๆ ไป ขอบุญคุณคุณแก้วเจ้าตังสามประก๋าน ได้อภิบาลปกห่มหื้อป้อออกแม่ออกศรัทธานาบุญผู้ฟังทุกท่าน อยู่เย็นเป๋นสุขเหมือนกั๋นเน่อ และขอกราบขอบพระคุณกับต้านผู้อำนวยก๋านทุกๆ สถานี เจ้าหน้าตี้ทุกท่านตี้ได้ถวายเวลาและดูแลก๋านกระจายเสียงในวันนี้ กำเดียวก็จบข่าวแล้วไปฟังรายก๋านธรรมะเปื้อประชาชนโดยต้านพระครูธีระสุตพจน์ แล้วก็รายก๋านเสียงจากชุมชนป่าแดงและสันทรายหลวง จากต้านพระครูสังฆบริหารธรรมนูญ ธรรมคุโน วัดสันทรายหลวง ส่วนรายก๋านสถานีอื่นๆ ก็เข้าสู่รายก๋านของแต่ละสถานี อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง